హాయ్ ఫ్రెండ్స్, 2000 సబ్స్క్రైబర్స్ వచ్చిన సందర్భంగా మన ఛానల్లో ఇంకొక గివ్ అవే ఇవ్వబోతున్నాను. సో గివ్ అవే ఏంటో కాదు, Maono AU-400 మైక్రోఫోన్ అనమాట. సో ఈ మైక్రోఫోన్ని మనం ఇప్పుడు అన్బాక్సింగ్ అయితే చేద్దాం, తర్వాత ఆడియో టెస్టింగ్ అయితే చేద్దాము. అంతకన్నా ముందు సో ఈ గివ్ అవేలో గెలవాలంటే మీకు మొత్తం 4 రూల్స్ అయితే ఉంటాయి. సో ఆ 4 రూల్స్ పాటిస్తే మాత్రమే మీకు ఈ గివ్ అవే అయితే గెలిచే అవకాశం ఉంటుంది. సో ఆ రూల్స్ ఏంటో ఇప్పుడు మనం తెలుసుకుందాం. ఫస్ట్ రూల్ వచ్చేటప్పటికి నా ఛానల్ని సబ్స్క్రైబ్ అయి ఉండాలి. సబ్స్క్రైబ్ చేసుకోకపోతే కింద రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ ఉంటుంది, దాన్ని క్లిక్ చేసి పక్కన బెల్ ఐకాన్ యాక్టివేట్ చేసుకోండి. సెకండ్ రూల్ వచ్చేటప్పటికి వీడియోని లైక్ చేయండి. అండ్ థర్డ్ వచ్చేటప్పటికి మీ కామెంట్ సెక్షన్లోకి వెళ్ళిపోయి ఈ మైక్ మీకు ఎందుకు కావాలి అనే ఒక రీజన్ రాయండి. తర్వాత మీ ఈమెయిల్ ఐడి కానివ్వండి, ఫోన్ నెంబర్ కానివ్వండి మెన్షన్ చేయండి. ఒకవేళ ఈమెయిల్ ఐడి మెన్షన్ చేసినట్లయితే @gmail.com మెన్షన్ చేయొద్దు. ఒకవేళ మొబైల్ నెంబర్ మెన్షన్ చేసినట్లయితే +91 అని మెన్షన్ చేయొద్దు. బ్లూ కలర్ లింక్స్ అయితే కామెంట్ సెక్షన్లో ఉండకూడదు. ఒకవేళ ఉంటే ఆటోమేటిక్గా యూట్యూబే వాటిని రిమూవ్ చేసేస్తుంది అనమాట. సో మీదే ప్రాబ్లం, నాకైతే ఏం లేదు. సో ఈ 3 రూల్స్ పాటించండి. అండ్ 4th రూల్ నేను అన్బాక్సింగ్ అయిన తర్వాత చెప్తాను. ఫ్రెండ్స్, ఇది వచ్చేటప్పటికి Maono AU-400 లెవెల్ ఇయర్ మైక్రోఫోన్ అనమాట. లెవెల్ ఇయర్ మైక్రోఫోన్ అంటే మనకి వైర్ అయితే వస్తుంది, అండ్ కండెన్సర్ మైక్రోఫోన్ వచ్చేటప్పటికి మనకి ఇట్లాంటి వైర్ అయితే రాదనమాట. అదే డిఫరెన్స్ లెవెల్ ఇయర్కి కండెన్సర్ మైక్కి. అండ్ ఇక్కడ మనకు కొన్ని ఫీచర్స్ అండ్ స్పెసిఫికేషన్స్ అయితే ఉన్నాయి. ఇక్కడ Maono బ్రాండింగ్ ఉంది, అండ్ ఇక్కడ వెనకాల కూడా Maono బ్రాండింగ్ ఉంది. సో బ్యాక్ సైడ్ వచ్చేటప్పటికి మనకి ఇక్కడ Maono AU-400 లెవెల్ ఇయర్ మైక్రోఫోన్ అని కనిపిస్తుంది. అండ్ ఈ ప్రైస్ వచ్చేటప్పటికి 699 ఉంది. సో ఆన్లైన్లో కూడా మనకి ఇంతే ఉంది ఇంచుమించు. మీకు డిస్క్రిప్షన్లో లింక్ ప్రొవైడ్ చేస్తాను, కావాలంటే చెక్ చేయొచ్చు. ఒకసారి మనం దీన్ని అన్బాక్స్ చేద్దాం. కాబట్టి మనకు ఒక పౌచ్ అయితే ఇచ్చారు, కొన్ని కార్డ్స్ అయితే ఇచ్చారు, మైక్ ఎలా యూజ్ చేయాలని ఇన్స్ట్రక్షన్ మాన్యువల్ ఇచ్చారు. ఇదేమంతా ఇబ్బంది పెట్టే మైక్ అయితే కాదు, చాలా సింపుల్ అనమాట దీన్ని కనెక్ట్ చేసుకోవడం. అండ్ తర్వాత మనకి విజిటింగ్ కార్డ్ అయితే ఇచ్చారు, ఇది కూడా పక్కన పెట్టేద్దాం. అండ్ ఇదనమాట మైక్. సో ఇక్కడ చూడొచ్చు మనకి స్మూత్ బ్యాగ్లో అయితే Maono బ్రాండింగ్తో మైక్ అయితే ఇచ్చారు. అండ్ మనం ఒకసారి దీన్ని ఓపెన్ చేద్దాం. సో ఇవైతే ఇచ్చారు, పౌచ్ పక్కన పెట్టేద్దాం. అండ్ ఇది వచ్చేటప్పటికి కనెక్టర్ అనమాట. ఇది 3.5 కనెక్టర్. కొన్ని కెమెరాస్కి అయితే మీకు ఇది చాలా బాగా పనికొస్తుంది, DSLR కెమెరాస్కి. అండ్ ఇక్కడ మనకి 3.5 జాక్ ఇచ్చారు. ఇది మనం డైరెక్ట్గా అయితే పెట్టేసుకోవచ్చు. దీన్ని పెట్టేసుకొని దీన్ని అయితే మనం కెమెరాస్కి కానివ్వండి, ఇట్లాంటి పోర్ట్స్ ఉన్న డివైజెస్ కనెక్ట్ చేసుకోవచ్చు. ప్రజెంట్ మనం స్మార్ట్ ఫోన్ వాడుతున్నాం కాబట్టి ఇది మనకి అవసరం అయితే లేదు, దీన్ని పక్కన పెట్టేద్దాం. మైక్ అయితే చూడడానికి ఇలా ఉంది. సో చూడొచ్చు ఇక్కడ మీకు స్పాంజ్ అయితే ఇచ్చారు, అండ్ అదేవిధంగా కాలర్ క్లిప్ చేసుకోవడానికి క్లిప్పింగ్ హోల్డర్ అయితే ఇచ్చారు. ఒకసారి మనం ఇప్పుడు ఇది ఓపెన్ చేసి వైర్ లెంత్ ఎంత ఉందో చూద్దాం. సో వైర్ లెంత్ వచ్చేటప్పటికి నియర్లీ ఒక 6 ఫీట్ పైన వస్తుంది. సో 6 ఫీట్ అంటే మనకి ఓకే, పర్వాలేదు. బోయా మైక్ వచ్చేటప్పటికి 20 ఫీట్ వస్తుంది అనమాట. సో దాంతో కంపేర్ అయితే చేయొద్దు, ఇది మనకి బడ్జెట్ మైక్ కాబట్టి మనకి ఇది ఎక్కువ అనమాట. సో ఇది మైక్ వచ్చేటప్పటికి నియర్లీ 6.5 ఫీట్ అయితే వస్తుంది. ఫ్రెండ్స్, ఇప్పుడు మనం Maono AU-400 యొక్క ఆడియో టెస్టింగ్ అయితే చేద్దాము. సో 4th రూల్ వచ్చేటప్పటికి మీ కామెంట్ అంతా అయిపోయిన తర్వాత ఎండింగ్లో 3 డాట్స్ ఇవ్వండి. ఆ 3 డాట్స్ ఎందుకు ఇవ్వమంటున్నానంటే వీడియోని ఇక్కడ వరకు చూసారా లేదా తెలుసుకోవడం కోసం. సో నేను గివ్ అవేస్ అనేది ఊరికనే ఇవ్వట్లేదు, నాకు వాచ్ టైం కావాలి. సో వాచ్ టైం కోసం మాత్రం నేను గివ్ అవేస్ అయితే ఇస్తున్నాను, అర్థం చేసుకోండి. సో నెక్స్ట్ ఇయర్కి వచ్చేటప్పటికి రూల్స్ అనేవి చేంజ్ అవుతాయి, మానిటైజేషన్ రూల్స్. 5000 అవర్స్ వాచ్ టైము, 10,000 సబ్స్క్రైబర్స్ అంటున్నారు. సో అది చాలా కష్టం ఆ అచీవ్మెంట్ రీచ్ అవ్వడం. సో అందువల్ల త్వరగా 4000 అవర్స్ రీచ్ అవ్వడం కోసం మాత్రమే నేను ఇవన్నీ చేస్తున్నాను అనమాట. ఇంకా గివ్ అవేస్ అయితే ఇస్తాను ఈ ఇయర్. సో ఎందుకు ఇస్తున్నాను, డబ్బులు ఎక్కువే కాదు. సో నాకు వాచ్ టైం కావాలి. సో వాచ్ టైం కోసం మాత్రమే నేను గివ్ అవేస్ అయితే ఇస్తున్నాను. సో తర్వాత కూడా ఇస్తాను. సో వీడియోని కంప్లీట్గా చూడండి అనేది అందుకే. సో 4th రూల్ వచ్చేటప్పటికి 3 ఫుల్ స్టాప్స్ అయితే పెట్టండి మీ కామెంట్ ఎండ్ అయిన తర్వాత. ఒకసారి ఇప్పుడు మనం దీన్ని ఆడియో టెస్టింగ్ అయితే చేద్దాం. సో ఇది వచ్చేటప్పటికి బోయా M1, ఇది వచ్చేటప్పటికి Maono AU-400 అనమాట. సో ఇప్పుడు మనం ఆడియో అయితే చెక్ చేద్దాం. ఫ్రెండ్స్, ఇప్పుడు మీరు ఉంటున్న ఆడియో వచ్చేటప్పటికి Maono AU-400 మైక్ నుంచి వస్తుంది. ఆడియో డిస్టర్బెన్సెస్ చెక్ చేయొచ్చు. రూమ్లో అయితే AC ఒకటే ఆన్లో ఉంది, ఫ్యాన్ ఆన్లో లేదు. ఒకసారి డిస్టర్బెన్సెస్ చెక్ చేయొచ్చు. సో నాయిస్ ఎక్కువ ఉందా లేదా అనేది. ఇయర్ ఫోన్స్ పెట్టుకుంటే మీకు ఇంకా క్లారిటీగా వినిపిస్తుంది. సో ఫ్రెండ్స్, ఇప్పుడు నేను ఫ్యాన్ ఆన్ చేస్తాను. ఫ్యాన్ ఆన్ చేసినప్పుడు మీరు నాయిస్ డిస్టర్బెన్సెస్ అయితే చెక్ చేయొచ్చు. సో ఫ్రెండ్స్, ఇప్పుడు ఫ్యాన్ ఆన్ చేశాను. ఫ్యాన్ ఆన్ చేసినప్పుడు డిస్టర్బెన్స్ ఒకసారి చెక్ చేయొచ్చు. Maono AU-400 మైక్ నుంచి రికార్డ్ అయితే చేస్తున్నాను. డైరెక్ట్ నా ఫోన్ రికార్డర్కి అయితే ఇది కనెక్ట్ అయితే చేశాను. సో డిస్టర్బెన్సెస్ చూడొచ్చు, హెవీగా ఉంది కదా. సో మ్యాక్సిమం మీరు ఫ్యాన్ ఆఫ్ చేసినప్పుడు మాత్రమే వీడియోస్ అయితే షూట్ చేసుకోవడానికి పనికి వస్తుంది. సో ఇది Maono AU-400 మైక్ యొక్క ఆడియో టెస్టింగ్ అండ్ అన్బాక్సింగ్ అనమాట. అండ్ ఎవరైతే గివ్ అవేలో పార్టిసిపేట్ చేస్తున్నారో వాళ్ళు మాత్రం నేను చెప్పిన 4 రూల్స్ ఖచ్చితంగా పాటించండి. సో మీకు గివ్ అవేలో వచ్చే అవకాశం అయితే ఉంటుంది. సో గివ్ అవే రిజల్ట్స్ వచ్చేటప్పటికి నేను September 2 సాయంత్రం 6:30కి నేను లైవ్లో అయితే విన్నర్స్ని పిక్ చేస్తాను. September 2 ఈరోజు వచ్చేటప్పటికి August 16. సో నియర్లీ 15 డేస్ టైం ఇస్తున్నాను. 15 డేస్ తర్వాత నేను
ఈ మోనో AU-400 మైక్ యొక్క రిజల్ట్స్ అయితే పిక్ చేస్తాను. సో ఆ వీడియో మీరు మిస్ కాకూడదు అనుకుంటే ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, పక్కన బెల్ ఐకాన్ని యాక్టివేట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్ ఫర్ వాచింగ్ దిస్ వీడియో. బాయ్ బాయ్, జై హింద్.